성욕은 식욕, 수면욕과 함께 인간의 3대 기본 욕구로 원활한 성생활을 유지하는 것은 연인이나 부부관계를 돈독하게 하는 아주 중요한 요소입니다. 하지만 남성의 성기능 장애로 인한 부부관계에 빨간불이 켜지면서 이혼을 하거나 출산율이 떨어지는 사례들을 언론을 통해 종종 접할 수 있습니다. 나이가 들어가면서 자연스럽게 남성의 성기능 장애가 나타나기도 하지만 젊은 나이의 남성들도 다양한 원인으로 성기능 장애가 나타나기도 합니다. 그 중 하나가 수면장애인, 코골이, 수면무호흡증입니다. 심한 코골이나 수면무호흡증을 갖고 있는 남성의 경우 일반 남성에 비해 발기부전의 위험이 높아지게 된다는 연구 결과가 있으며 한 연구조사에 따르면 수면무호흡증 환자의 약 75%가 실제로 발기부전이나 성욕감퇴를 보였다고 합니다. 코골이와 수면무호흡증으로 깊은 잠을 자지 못하면 스트레스 호르몬인 코르티솔 분비를 촉진시키는 등 우리 몸의 내분비 체계가 교란돼 남성 호르몬인 테스토스테론 분비에 악영향을 미쳐 발기부전 등의 성기능 장애를 유발할 수 있습니다. 남성 호르몬인 테스토스테론은 남성의 성욕을 높이고 정소와 전립선 기능에 큰 역할을 하며 정자를 생성하는 중요한 기능을 하기 때문에 이 테스토스테론이 잘 분비되지 않으면 발기부전을 일으키게 됩니다. 잠시만요. 이 영상이 도움이 되고 있다면 구독과 좋아요 꼭 눌러주세요. 실제로 덴마크의 남부대학 티나콜드 젠슨 교수가 953명의 젊은 남성을 대상으로 수면과 남성의 정자 상태를 분석한 실험 결과 수면의 질이 나쁜 남성일수록 정자의 수와 질이 낮았으며 특히 수면 상태가 가장 좋지 않은 남성은 수면 상태가 좋은 남성에 비해 정자의 수가 25%나 적었고 정상인 정자의 수도 1.6% 정도 적었다고 합니다. 또한 수면 중 체내의 산소 공급이 부족해지는 코골이, 수면무호흡증은 음경 내 발기와 관련된 혈관과 조직을 손상시키고 음경의 면체 조직의 이완을 방해하기 때문에 발기부전 증상을 발생시킬 수 있습니다. 코골이와 수면무호흡증은 아침에 발기가 일어나게 하는 수면 단계인 렘수면을 방해하기도 합니다. 수면은 크게 렘수면과 비렘수면으로 구분되며 보통 렘수면 동안에 남성 성기에 산소와 영양을 품고 있는 혈액이 몰리면서 발기 능력이 향상되는데 코골이와 수면무호흡증으로 인해 잠을 설치게 되면 발기 능력이 점점 감퇴하여 아침에 발기되는 현상도 없어지게 됩니다. 코골이, 수면무호흡증 등 수면장애를 일으키는 경우 심혈관 질환이나 당뇨, 스트레스로 인한 우울증이 발생할 확률이 높아지게 되며 수면장애로 나타나는 이러한 증상들은 발기부전을 불러오는 직접적인 원인이 됩니다. 발기부전 증상으로 인해 배우자와 각방을 쓰게 되거나 자신감이 부족해지는 등 심리적인 문제까지 야기할 수 있기 때문에 코골이나 수면무호흡증은 반드시 조기에 치료하는 것이 좋겠습니다.